హలో గాయ్స్, వెల్కమ్ టు మంచ్ టైమ్. ఇవాళ నేను మీకు పిజ్జా రెసిపీ ఎలా తయారు చేయాలనేది చూపిస్తాను. ఇది చాలా ఈజీ, టేస్టీ అండ్ చాలా యమ్మీగా ఉంటుంది. మీరు కూడా తప్పకుండా ట్రై చేసి చూడండి. ఇది పిజ్జా బేస్తో తయారు చేస్తున్నాను. సో లెట్స్ గెట్ స్టార్టెడ్. ఫస్ట్ నేను ఇక్కడ పిజ్జా బేస్ తీసుకున్నాను. ఇది వచ్చేసి వీట్ ఫ్లోర్తో చేసిన పిజ్జా బేస్ అని ఉంది దీని మీద, బట్ ఐఎమ్ నాట్ ష్యూర్. ఇది వీట్ ఫ్లోర్ ఇంకా మైదా రెండిట్లోనూ మనకి 2 వెరైటీస్ ఆఫ్ పిజ్జా బేస్ ఈజీగా మార్కెట్లో అవైలబుల్లో ఉంటుంది. సూపర్ మార్కెట్లో, బిగ్ బజార్లో ఎక్కడైనా మనకి పిజ్జా బేస్ దొరికిపోతుంది. అండ్ ఇది 7 days వరకు మనం యూస్ చేసుకోవచ్చు బయట ఉంచి. ఇక్కడ నేను చీజ్ వాడుతున్నాను. ఇది పిజ్జా చీజ్ మేడ్ ఫ్రమ్ కౌస్ మిల్క్ అని రాసింది కదా. సో మిల్క్ చీజ్ యూస్ చేస్తే మీకు కొంచెం హెల్దీ ఆప్షన్గా ఉంటుంది. అది కాకుండా మనకి వేరే టైప్స్ ఆఫ్ చీజ్ కూడా అవైలబుల్లో ఉంటుంది. మీరు ఏ చీజ్ అయినా యూస్ చేసుకోవచ్చు, బట్ నేను ఇక్కడ మిల్క్ చీజ్ వాడుతున్నాను. ఇది కిడ్స్కి అయితే కొంచెం హెల్దీ ఆప్షన్. అండ్ ఇక్కడ నేను వెజిటేబుల్స్ వచ్చేసి ఆనియన్స్, క్యాప్సికమ్ ఇంకా టొమాటో తీసుకుంటున్నాను. చీజ్ గ్రేట్ చేసి తీసుకున్నాను. వెజిటేబుల్స్ టాపింగ్స్ మనము మన చాయిస్ ఆఫ్ వెజిటేబుల్స్ తీసుకోవచ్చు. ఇక్కడ నేను ఆనియన్, క్యాప్సికమ్, టొమాటో తీసుకుంటున్నాను. మీరు ఇంకా మష్రూమ్స్, స్వీట్ కార్న్, పన్నీర్ ఏదైనా టాపింగ్స్ వేసుకోవచ్చు. పిజ్జా సాస్ తీసుకుంటున్నాను. ఇక్కడ మిక్స్డ్ హెర్బ్స్ వాడుతున్నాను. పిజ్జా సీజనింగ్. సో ఇది పిజ్జా సీజనింగ్, లేకపోతే ఆరిగానో అండ్ చిల్లీ ఫ్లేక్స్ కూడా మీరు వాడుకోవచ్చు, నో ఇష్యూ. సో ఫస్ట్ మనకి బేస్ వచ్చేసి ఆల్రెడీ కొంచెం వాళ్ళు ఇక్కడ వెనకాల మనకి ఆల్రెడీ బేక్ చేసినట్టు కనిపిస్తుంది కదా, కొంచెం బ్రౌనిష్గా ఉంది. మీకు క్రస్ట్ ఇంకా కొంచెం క్రంచీగా కావాలనిపిస్తే దీన్ని వచ్చేసి ఫస్ట్ మనము అవన్లో బేక్ చేసుకుందాం. సో బ్యాక్ సైడ్ ఆఫ్ ద బేస్ని మీరు ఇలాగా దీన్ని గ్రిల్ స్టాండ్ మీద ఉంచేసి కన్వెక్షన్ బటన్ని ప్రెస్ చేసి 180 degrees టెంపరేచర్ మీద ప్రీహీట్ చేసుకోవాలి. ఫస్ట్ మనం ప్రీహీట్ చేసుకున్న తర్వాత మన బేస్ పెట్టేసుకొని 3 minutes టైం సెట్ చేసుకోవాలి. ఈ 3 minutes సెట్ చేసుకున్న టైంలో మనకి బేస్ అనేది కొంచెం బ్రౌన్గా అయిపోతుంది. క్రస్ట్ మనకి బాగా హార్డ్గా అవుతుంది అనమాట, క్రంచీగా. చూడండి, ఒక 3 minutes తర్వాత చూసినట్టయితే ఇది వెనకాలంతా బాగా డార్క్గా అయింది కదా, కొంచెం క్రంచీగా అవుతుంది. అంతే, పెద్దగా ఏం డిఫరెన్స్ ఉండదు, కొంచెం క్రంచీ అవుతుంది ముందు కంటే. సో ఇది బ్యాక్ సైడ్. అండ్ ఇప్పుడు ఫ్రంట్ సైడ్లో నేను పిజ్జా సాస్ అప్లై చేస్తున్నాను. దీనికి పిజ్జా సాస్ మనకు మార్కెట్లో ఈజీగా దొరికేస్తుందండి. అలా కాకుండా మీకు పిజ్జా సాస్ లేదు అనిపిస్తే మీరు మామూలు టమాటో కెట్చప్ని కొంచెం దాంట్లో చిల్లీ పౌడర్ ఆర్ చిల్లీ ఫ్లేక్స్ వేసుకొని కూడా మనం పిజ్జా సాస్ లాగా యూస్ చేసుకోవచ్చు. ఆర్ఎల్స్ మీకు షెజ్వాన్ సాస్ దొరుకుతుంది కదా బయట, 10 rupees ప్యాకెట్, దాన్ని కూడా మీరు కొంచెం టొమాటో సాస్లో మిక్స్ చేసేసి యూస్ చేసుకోవచ్చు మీకు యాజ్ ఎ బేస్. దీనికి పిజ్జా సాస్ బాగా అప్లై చేసిన తర్వాత మీరు దీని మీద చీజ్ గ్రేట్ చేసి పెట్టుకున్నాను కదా. సో ఈ మిల్క్ చీజ్ అనేది కొంచెం సాఫ్ట్గా ఉంటుంది. సో బిఫోర్ గ్రేటింగ్ దీన్ని ఒక 2 minutes మీరు ఫ్రీజర్లో పెట్టేసి తీసుకుంటే కొంచెం ఈజీగా ఉంటుంది మీకు గ్రేట్ చేయడానికి. చూడండి, కొంచెం సాఫ్ట్గా కనిపిస్తుంది కదా. సో పైనంతా పిజ్జా సాస్ పైన నేను ఈ చీజ్ వేసేసి దీని మీద ఆనియన్స్ ఇంకా క్యాప్సికమ్, టొమాటోస్ జస్ట్ అలా టాపింగ్స్ వేస్తున్నాను. అండ్ ఆల్సో మీకు ఇంకా చీజ్ ఎక్కువ కావాలనుకుంటే మీరు యాడ్ చేసుకోవచ్చు. చూడండి, ఇంకా కొంచెం నేను ఇక్కడ దీని మీద పిజ్జా హెర్బ్స్ వేసేసి అండ్ అగైన్ ఐఎమ్ యాడింగ్ సమ్ పిజ్జా చీజ్. సో ఇవన్నీ వేసేసి మన ఇష్టం, టాపింగ్స్ యాజ్ వి విష్ మనం వేసేసుకొని, అండ్ సైడ్స్కి వచ్చేసి కొంచెం బటర్ మీరు బ్రష్ చేసుకోవచ్చు. ఇంకా కొంచెం మనకి బాగా టేస్టీగా కావాలంటే సైడ్స్కి బటర్ బ్రష్ చేసేసుకొని, అండ్ డైరెక్ట్గా మనం ఓవెన్లో పెట్టేస్తున్నాము. దీనికి వచ్చి నేను ప్రీహీట్ చేయలేదు దీన్ని, డైరెక్ట్గా ఇందాక ప్రీహీట్ చేసాం కదా అవన్నీ అవెన్లో పెట్టేసి 180 degrees మీద నేను 6 minutes టైం ఇస్తున్నాను. సో 5 to 6 minutesలో మీది పర్ఫెక్ట్గా బేక్ అయిపోతుంది. సో 6 minutes టైం ఇస్తున్నాను ఇక్కడ. చూడండి, 6 minutesలో మన యమ్మీ పిజ్జా రెడీ అయిపోయింది. చూసారు కదా ఎంత ఈజీయో. మీరు కూడా డెఫినెట్లీ గివ్ ఇట్ ఎ ట్రై. మనకి ఇది స్నాక్స్ లాగా చాలా ఈజీగా చేసేయచ్చు. ఎప్పుడైనా కిడ్స్ అడిగితే ఎప్పుడో ఒకసారి, నో ప్రాబ్లం. మైదా తినడంలో ఏమీ అంత బ్యాడ్ ఏం లేదు. సో ఇదండి మన పిజ్జా రెసిపీ. చూసారు కదా ఎంత మంచిగా కుక్ అయిందో, ఈవెన్గా. చాలా టేస్టీగా ఉండింది. మీరు కూడా తప్పకుండా ట్రై చేస్తారు అనుకుంటాను. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్ మై వీడియోస్. ప్లీజ్ లైక్ చేయండి మీకు కనుక ఈ వీడియో నచ్చినట్టయితే, సో దట్ ఇట్ మోటివేట్స్ మీ టు డూ మోర్ సచ్ వీడియోస్. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్ మై వీడియోస్. సీ యూ ఇన్ మై నెక్స్ట్ వీడియో. Until then, take care. Have a nice day. Bye.